ครับ นี่ก็คือเป็นการแห่บุญข้าวทิพย์ครับ มื้อออกพรรษา ของพี่น้องชาวเทศบาลตำบลกุดหว้าครับพี่น้อง บ่าวดมลุดกกะพาพี่พาน้องเฮา มาเบิ่งประเพณีแห่ข้าวทิพย์ครับพี่น้อง อยู่ที่วัดกกตองกุดหว้าครับพี่น้อง กะมื้อแลงกะจะได้การโกนข้าวทิพย์ครับพี่น้อง ของพี่น้องชาวเทศบาลตำบลกุดหว้า กะพาพี่พาน้องเฮามาเบิ่งครับ เฮามาแล้วกะ คือกำลังเจอกับบ่าวดมลุดกแน่เด้อครับเด้อ ขอกำลังเจอแน่ครับ กะทักทายสบายดีพี่น้องทั่วโลกครับ กะแห่อ้อมโบสถ์สามรอบครับพี่น้อง กะ เป็นการแห่น้ำนมน้ำข้าวทิพย์ครับ ที่ละโกนมื้อแลงนี้ครับพี่น้อง เป็นประเพณีของพี่น้องชาวบ้านกุดหว้าครับ ตำบลกุดหว้า อำเภอกุฉินารายณ์ จังหวัดกาฬสินธุ์ครับพี่น้อง ครับ พี่น้องผู้เล่เป็นเครือญาติ เพราะว่าเป็นพ่อเป็นแม่ของนางเทวดาทั้งเจ็ดท่าน ก็ขอให้มาแจ้งรายชื่อนำคณะกรรมการนะครับเด้อ เพราะว่าเราให้ประกาศเกียรติคุณเด้อ ครับ สำหรับคลิปนี้ก็ขอกล่าวคำว่าสวัสดีครับ มื้อแลงมาเบิ่งโกนข้าวทิพย์ครับผม